여기는 대구입니다. 서울 경기권에 비해 상대적으로 미세먼지가 약하다고 볼 수 있지만 출근길에 보이는 역대급 뽀얀 하늘을 보면서 문득 스쳐 지나간 생각을 얘기해 보려고 합니다. 요즘 기후 이상에 대한 이슈가 있잖아요. 연평균 기온이 상승 중입니다. 지금의 추세로 기온이 상승해서 어느 한계를 넘어서는 순간부터는 인간의 힘으로 돌이킬 수 없는 시기가 당겨지고 있다고 합니다. 기온 상승의 원인은 아주 오래전부터 점점 공기 중의 이산화탄소의 농도가 높아지고 있기 때문입니다. 분명한 것은 산업혁명의 시기와 지구의 이산화탄소가 급증하는 시기가 정확히 겹친다는 것입니다. 지구상에 인류가 생겨난 뒤로 이렇게 높은 이산화탄소의 농도에서 인류는 호흡을 해본 적이 없습니다. 지금의 지구 기온 상승은 팩트이고 이것은 이산화탄소의 농도 상승이 원인이고 이 이산화탄소는 사람 때문입니다. 기온 상승을 늦추기 위해 전 세계적으로 목소리를 내고 있고 환경 보호를 위한 갖가지 노력들을 하고 있지만 아직 갈 길이 멉니다. 환경 보호를 위한 한 가지 방법이라고 볼 수 있는 분리수거에 동참하고 있는 나라는 우리나라와 독일, 오스트리아뿐이라고 합니다. 미국, 일본을 비롯한 전 세계 어느 나라도 분리수거를 하고 있지 않다고 합니다. 그나마 우리가 열심히 하고 있는 분리수거도 사실상 제대로 되고 있지 않는 것이 현실입니다. 게다가 플라스틱을 아무리 분리수거해도 기온 상승을 막기엔 사실상 너무 미미합니다. 그럼에도 불구하고 우리는 노력을 해야 합니다. 여기까진 좀 딱딱하고 지루한 얘기이긴 합니다만 다른 관점에서 생각해 보겠습니다. 사실상 우리는 기온 상승이 솔직히 실생활에 그렇게까지 와닿지 않습니다. 단순히 우리가 호흡하는 것만 봐도 별 차이를 못 느끼고 있지만 매 순간 우리가 숨쉬고 있는 이 공기가 인류가 점점 숨쉬기 힘들어지게 변하고 있다는 것입니다. 그래서 우리는 식물을 키우고 가까이 해야 합니다. 식물은 이산화탄소를 흡수하고 산소를 배출하는 유일한 생명체입니다. 적어도 식물을 키우는 화분이 가득한 우리 집은 산소가 가득한 공간입니다. 중국에서 불어오는 황사와 미세먼지로 인해 큰 불편함을 겪고 있는 상황입니다. 지금 화면에 보이는 것처럼 뉴스에서 폭풍처럼 일어나는 황사를 보신 적 있을 겁니다. 척박한 황무지가 계속 사막화가 되도록 내버려 둔다면 황사는 앞으로도 점점 심해질 겁니다. 예전부터 우리나라는 식목일을 지정하고 민둥산을 지금의 푸른 산으로 가꾸기 위해 노력해온 것처럼 그들도 사막을 내버려 두지 말고 어떻게든 나무로 가득한 땅으로 바꿀 타면 좋을 텐데 말입니다. 중국에서 불어닥치는 황사와 미세먼지로 인해 중국을 원망하는 사람들이 많지만 사실은 그들도 스스로 황사와 미세먼지로 인해 우리보다 더 큰 피해를 보고 있습니다. 자기들도 그렇게 힘들면서 왜 노력을 하지 않는 것인지 참 이해하기 힘들긴 합니다. 그래서 우리는 우리 스스로 가까운 데부터 노력을 해야 합니다. 식물을 가까이 하고 식물을 가까이 한 만큼 산소가 가득한 건강한 공기 속에서 숨쉬는 것만으로도 우리의 삶이 조금은 더 나아진다고 느낄 수 있지 않을까요? 자, 오늘은 여기까지.